ލޮލަށް ނުފެންނަ ވައިރަހެއް ވިސާއަކާ ނުލާ ދުނިޔޭގެ ހުރިހާ ބައްރަކަށް އެތެރެވެގެންފި. ދެ ހަރަމްފުޅު ހުއްޓުމަކަށް ގެނެސްފި. ދުނިޔޭގެ އިޤްތިޞާދުތައް ފުނޑުފުނޑުކޮށްލައިފި. ކާރޫބާރޫ ބޮޑު އެއާޕޯޓުތައް ފަޅުކޮށްފި. ބޮޑެތި ބިޒީ މަގުތައް ހަމަ ހިމޭންކޮށްފި. އާދެ، އަޅުގަނޑުމެންނަށް މި ދިމާވި ކުއްލި މުޞީބާތަކީ އަޅުގަނޑުމެންގެ ޚިޔާލަށްވެސް މީގެ ކުރިން އައިކަމެއް ނޫން. ނަމަވެސް އަޅުގަނޑުމެންނަށް ޔަގީންވާ އެއްކަމެއް އެބައޮތް. އެއީ މި ވައިރަހަކީ ބާރުގަދަވަންތަ ﷲ ތަޢާލާގެ ފުރިހަމަ ކިޔަމަނުގައިވާ އެއްޗެއްކަން. އެއިލާހު ވަޙީކުރައްވަނީ، "ما من دابة إلا هو آخذ بناصيتها." އެއްވެސް ދިރޭ އެއްޗެއް، އެ އެއްޗެއްގެ ނިއްގަނޑުގައި ﷲ ހިއްޕަވާ ޙާލުގައި އެބަހީ އެއިލާހުގެ ބާރުގެ ދަށުގައިވާ ޙާލުގައި މެނުވީ ނުވޭ. އާދެ، އެއިލާހުގެ ލަޝްކަރުތަކުގެ ޢަދަދު އެއްވެސް މީހަކަށް ނޭނގޭނެ. ވަޙީކުރައްވަނީ، "وما يعلم جنود ربك إلا هو." އަދި ކަލޭގެފާނުގެ ވެރިރަސްކަލާނގެ ލަޝްކަރުގެ ޢަދަދު އެކަލާނގެ މެނުވީ ދެނެވޮޑިގެން ނުވެތެ. އާދެ، ޚުލާޞާއަކީ، ﷲ ތަޢާލާއަކީ އަލްކަބީރު. އެހެންކަމުން އަޅުގަނޑުމެން ބިރުގަންނަންވީ ކޮރޯނާއަކަށް ނޫން. އަޅުގަނޑުމެން ބިރުގަންނަންވީ އަލްކަބީރު ޖައްލަ ޖަލާލުހޫއަށް. އަދި އަޅުގަނޑުމެން ހެޔޮގޮތް އުއްމީދު ކުރަންވީވެސް އެއިލާހު ތަޢާލާގެ ޙަޟްރަތުން. ޔޫނުސްގެފާނު ރޭގަނޑުގެ އަނދިރިކަމާ، ކަނޑު އަޑީގެ އަނދިރިކަމާ، ބޮޑުމަހުގެ ބަނޑުގެ އަނދިރިކަމުގައި އެފަރާތެއްގެ ދޮރުކޮޅުގައި ޖެއްސެވި ފަރާތަކީ އަލްކަބީރު. މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔާ އަބޫބަކުރުގެފާނު ޘައުރު ފަރުބަދައިގެ ހޮހޮޅައިގައި ކާފަރުންގެ ފައިތިލަތައް ފެންނަ ހިސާބުގައި ތިއްބެވި ހިނދު، އެބޭކަލުން އެފަރާތެއްގެ ދޮރުކޮޅުގައި ޖެއްސެވި ފަރާތަކީ އަލްކަބީރު. އާދެ، އެހެންކަމުން މާލެއާ ރިސޯޓްތަކުގަޔާ ރަށްރަށުގައި ތިބި އެންމެހާ އަޚުންނާ އުޚްތުން، މި ބަލީގެ ސަބަބުން ކަރަންޓީން ކުރެވިފައިވާ އަޚުންނާ، މި ބަލީގެ ސަބަބުން އައިސޮލޭޓް ކުރެވިފައިވާ އަޚުން، އަވަހަށް އަލްކަބީރުގެ މަތިވެރިކަން ވަޒަންކޮށް، އެއިލާހުގެ ޙަޟްރަތަށް ރުޖޫޢަވެލައްވާ، އެއިލާހުގެ ޙަޟްރަތުން މަދަދު ހޯއްދަވާ. ހިތްވަރުގަދަ ކުރައްވާ، ރައްކާތެރިވެލައްވާ، އެޗްޕީއޭގެ އިރުޝާދަށް ތަބާވެލައްވާ. އިންޝާﷲ، ﷲ ތަޢާލާ ކޮވިޑް-19ގެ ބިރުވެރިކަމުން އަޅުގަނޑުމެން ނެރެދެއްވާނެ.